ও বদ্দা, বদ্দা। ও মা, বাসর ঘরত ন থাকি এনে দুয়ারর মইধ্যে কিল্লাই বই থাইক্কো দে? দুয়ারত কিল্লাই বই থাকি? ওই চোগর ঘুম ন ফুরায় দে। এতল্লাই মইধ্যে বই বই ঘুম যাইদ্দি। ও মা, ঘরর মইধ্যে নতুন বউ, এত সুন্দর গরি বাসর ঘর সাজাই দিলাম, এগিন ফেলাই রাখি দুয়ারর মইধ্যে ঘুম যাইতা লাইগ্গো। এহালা ঘুম যাইবার অভ্যাস ইয়ান ন যাদে না? এহালা ঘুম যাইবার অভ্যাস ন যাদে নয়। এরে, তোরা যে আঁল্লাই ট্রাক্টর এক্কান আনি দিয়ুস, ট্রাক্টর চলেদ্দে, ট্রাক্টরর আওয়াজে আঁত্তে হনো ডইল্যা ঘুম ন আইত্তো। হ্যাঁ। এতল্লাই আঁই বাদ দি আইয়েরে ঘুম যাইবার চেষ্টা গইজ্জি দি। আঁর ভাইয়রে ইন কি হয়? ট্রাক্টর যদি ড্রাইভার এন্ডে থাহে, ট্রাক্টর হনে চালাইবো? ও বদ্দা, ভিতরে অন্য কেউ আছে নাকি? হ্যাঁ? অন্য কেউ আছে না নাই, আঁই তো হই ন ফাইজ্জুম। আঁই তো এডে যাইয়েরে দেখিদ্দি, তোরা যখন আঁরে ফাটাইয়ুস, আঁই যাইয়েরে দেখিদ্দি, ট্রাক্টর চলের, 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 গর গর, গর গর। ট্রাক্টর ড্রাইভার যদি বাদ দি থাকে, ট্রাক্টর কেন গরি চলিবো? ইয়ান তো আঁই হই ন ফাইজ্জুম। ড্রাইভার ছাড়া ট্রাক্টর চলেদ্দে এডে। কি হয় না হয়? ওই, কি হইলাম? হন্ডে তুই, কেউ? কি দে? কি দে? বদ্দা কি হস? বদ্দা হদ্দে, বদ্দা বাদ দি গোড়া লাইতাছিল। ওই দে, ও ট্রাক্টর অন্য জনে চালার বুলি হদ্দে। কি? ট্রাক্টরর মালিক যদি বাইরে থাকে, ড্রাইভার যদি বাইরে থাকে, ট্রাক্টর হনে চালাইবো? ও, কি ট্রাক্টর চালাদ্দে বদ্দা, কি ট্রাক্টর চালাদ্দে, কি হন দে কি? আহা, তোরা আঁল্লাই মাইয়াফোয়া আনি দিলি দি, হ্যাঁ। এক্কানা চাই চিতি আনি ন দিবি নে? ইবা যদি ট্রাক্টর এডে ঘরর ভুতর চালায় আঁরে ছাড়া, ওই আঁরে কিল্লাই আনি দিলি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আঁর তো লাগে তোর শরীর খারাপ, তুই তোর সমস্যা ন দে। কিল্লাই আঁর শরীর খারাপ অইতো? ওটা ওই, তোরা মাইজ্জুম দে বাজারা সোয়ার, আঁর শরীর খারাপ অইতো? তুই ভাই কথা হদ্দে না, শরীর খারাপ অইলে ট্রাক্টর বন্ধ থাইবো দে, ট্রাক্টর কেন গরি চলিবো? ও মা, এই বউ কি হনো বারগো বেডা ঘরত ঢুকাইলো নি? বদ্দা, তুই রাতি ইয়ার ভিতরে কিছু দেখিস না, অনেক দেখিস না? আঁই কি দেইক্কুম বেডা? আঁই কি দেইক্কুম? আঁই যাইয়ারে যখন ট্রাক্টরর আওয়াজ উন্নি, হ্যাঁ। বুঝুন যা, আঁই আর কি আর আশেপাশে থাইত ফারির? আঁই বউত, বউত ডাকাডাকি গইজ্জি। ট্রাক্টর ইঞ্জিন বন্ধ গরি ন দস তুই। কি দি বন্ধ গইত্তু? আর গোস্সায়, গোস্সায় আঁই আইয়েরে গোডা রাইট্টিয়ে, গোডা রাইট্টিয়ে আঁই এই ফোর্ডের মধ্যে বইয়েরে রাইত কাডাই দি। বদ্দা, ইন তুই কি হ? তুই থাইকতে কেন অন্য মানুষ তোর ট্রাক্টর চালাইবো? তুই ইবারে মারি ন ফেলাইবা না? ইবারে ধরি দা দে কোবাই দিতে। আঁই ফাইত্তাম ন। তোরার জিনিস তোরা সামাল গই। তোরাত্তে মনে হইলে তোরা যাইয়েরে চা, ট্রাক্টর হনে চালার। চলো তো, হে গোলাম। হারামজাদি। আঁর হোয়ালর মধ্যে এন্ডিল্লা এক্কান ভাঙাচোরা ট্রাক্টর জুট্টি দে না। কিল্লাই দি আঁরে এইল্লা মাইয়াফোয়া আনি দিয়ে। বদ্দা, ইন কি হ? এন্ডে তো কেউ নাই। এন্ডে ট্রাক্টর না পড়ি থাইক্কে দেহির। হনো ড্রাইভার নেই। ড্রাইভার, ড্রাইভার কিল্লাই, ড্রাইভার কিচ্ছু দে। ট্রাক্টর ন চলের নাই হ। ট্রাক্টর চলে, তবে নাকে হরত হরত গরে দুনো দে। তো এই তো হতা তো ইয়েন, আঁই ঘুমান কেনে যাইয়ুম? আঁই ঘুমান কেনে যাইয়ুম? এনগরি যদি বাঁশি বাজানত থাকে, ট্রাক্টর বাজানত থাকে, আঁই কেনে ঘুম যাইয়ুম? এইল্লা উগ্গা মাইয়াফোয়া কিল্লাই আনি দিয়ুস? ও হোদা রে হোদা, আঁই আরো অন্য কিছু মনে গরি বই থাইক্কি। অন্য কিছু কি আবার? অন্য কিছু কি আর? কিছু ন, কিছু ন। ইয়া, আঁই কি হইয়ুম? তোরার মরা তোরা কাট গই। হ্যাঁ। আঁই এই বউ লই সংসার গইত্তাম ন, আঁই এই বউ দি আইস্যুম। ও বদ্দা, ফলে গিয়ে না, এই বুড়ো বয়সর মিদি এত সুন্দর উগ্গা ট্রাক্টর ফাইয়ো দে, ইয়ানো বউত বেশি। বদ্দা। ইবা চলক আর যেন গরিবো গরক, বউ তো তোঁয়ার। বদ্দা, হ্যাঁ। 10 জনে চাই এনে বউ উগ্গা এনে হানিবা, ওরা যদি নতুন বউ উগ্গা যদি তুই ইবার বর দিয়ে ইয়ো, 10,000 জনে কি হইবো? ইবার বাফে, ইবার মায়, আর যদি হতান ভাঙি হইতো, তইলে আঁই তো ইবারে আঁর ঘরত ন গলাইতাম। আঁই তোরার হনো হতা মাইনতাম নয়, আঁই এই বউ দি আইস্যুম। বদ্দা, বুঝি চেষ্টা করো, বদ্দা। ওই, বদ্দা, কি, ইয়া, তোঁয়ার বউ শেষ বয়স হনো ফলে গিয়ে নি? আইয়ো। এত সুন্দর বউ। চলো। বদ্দা। হ্যাঁ। বদ্দা। তোরার হনো হতা, তোরার হনো হতা আইনতাম না। উনো না, উনো না। আচ্ছা, মাথাও ঠান্ডা করো, মাথাও ঠান্ডা করো, নাস্তা পানি করো নি। বউরে বুঝাই দিম, নাকে বুতো রুটি ভালো দিবি, ওষুধ তো পানি ভালো। ওষুধ টষুধ আর তোর গুষ্টি কিলে। এই বউ আঁই রাখতাম না। এই sir, sir, sir হদ্দি। বাদ দাও। চল। আয়, আয়। কি মানে? ওডে, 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 এনে নাও তোর ঘর। কি সমস্যা? তোর ঘরত দিতাম। আয়, আয়, এই কেন, এই কেন, ঘুম, ইক্কে, ইক্কে যাবি দি, ইক্কে যাবি দি। কেলা যাইম ভাবি, আসসালামু আলাইকুম। দূর, ওয়ালাইকুম আসসালাম, তুই ওয়া নাক কাটাইতে লাগবো। ইয়া, তোঁয়ারে তোঁয়ার বড় বাড়িত দিয়া আইবো বুলি হদ্দে। কেলা? আরে, ট্রাক্টর চালাই দে, চালাই রে। আরে, ট্রাক্টর লই থাকতাম না। কি ট্রাক্টর? আঁই ফাহিম। হ্যাঁ? ফাহিম তো, তোঁয়ার নাকে ট্রাক্টর চালাই দে। হতে। ভাবি, তোঁয়ার নাক টানানিল্লাই আঁর বদ্দা ঘুম যাই ন ফারে, সারা রাত আছিল দে বাইরে। ও, আঁর তো এনে এইল্লা সমস্যা আছে, মানে, ইন অইলদে 2-3 দিন বেশি টায়ার্ড থাকিলে, ক্লান্ত লাগিলে আঁই এইল্লা ঘুম যাই দে। এ তুই কি নইবো, আঁই তোর বাবা আরে হতাই ন হয় কা। এই চল, চল হই দি এহন। হড়ে যাইতাম? তোর বরত, আঁই তোর বরত গছাই দিয়্যি। ও বদ্দা, ও বদ্দা, উনো না, উনো। কেন বুঝি মাইনষরে কি বুঝাইম দে? কি বুঝাইবো দে? তুঁই এক ফল, তোঁয়ার ভাই আর এক ফল। ইয়া বাসর ঘর ইবা আর কেন গইজ্জুম, যাইয়েরে আঁত্তুন ফরিষ্কার গরন ফরিবো দেরি। উতি নাক ডাহানির লগে হনো মুতিও দিয়ি নি, চঅন ফরিবো।